신선한 김치와 다양한 식재료를 완벽하게 보관하고 싶으신가요? 삼성전자 3191 비스포크 AI 키친픽원 도어 김치 플러스는 세련된 색상 선택형 디자인으로 주방 인테리어와 조화를 이루며 맞춤형 공간 구성이 가능합니다. AI 기술이 적용되어 최적의 온도와 습도를 자동 조절, 신선도 유지에 탁월합니다. 방문 설치 서비스로 간편하게 설치받아 바로 사용할 수 있어 편리함까지 더했어요. 집안에 스마트한 김치 저장소를 원하신다면 이 제품이 정답입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.